މީ ކުޑަކުޑަ އާބާދީއެއް. އެހެންނަމަވެސް ކުޅިވަރުގަ ފާހަގަކޮށްލެވޭ ރަށެއް، އަތޮޅުގެ ޗެމްޕިއަނެއް. ކުޅިވަރު މުބާރާތްތައް ސިލްސިލާކޮށް ބޭއްވުމުގަ ވެސް ރަނގަޅު ރެކޯޑެއް އޮތް ރަށެއް. ބޮޑެތި އާބާދީތަކާ ނުބައްދަލު އަދަދަކަށް މުބާރާތްތައް ދާއިމީ ގޮތެއްގަ ކޮންމެ އަހަރަކު ބާއްވަމުންދާ ރަށެއް. މި ފެށިގެން ދިޔައީ ނަލަ ނަލަ ހެނބަދޫ ފުޓްސަލް އަދި ހޭންޑްބޯޅަ ޗެލެންޖު. މީ ފުޓްސަލްގެ ހަތަރުވަނަ މުބާރާތް ކައުންސިލުން ކުރިއަށް ގެންދާ، އަދި ފުޓްސަލްގެ ފަސްވަނަ މުބާރާތް އަދި ހޭންޑްބޯޅައިގެ ތިންވަނަ މުބާރާތް މި ފެށިގެން ދިޔައީ. މިފަހަރުގެ މުބާރާތުގަ ވަރަށް ބޮޑު ބަދަލެއް، އޭގެ ޒާތުގަ ކުޑަ އެހެންނަމަވެސް ނަތީޖާ ބަލާއިރުގަ ވަރަށް ބޮޑު ބަދަލެއް އެބަ ފާހަގަކުރެވޭ. މުބާރާތުގެ ކުރިއަށް މި އިތުރު ކުރެވިގެން ދިޔައީ ނަލަ ނަލަ، އޭގެ ނަލަ ނަލަ ހެނބަދޫ ފުޓްސަލް އަދި ހޭންޑްބޯޅަ ޗެލެންޖް 2025. އޭގެ މާނަޔަކީ މިރަށް ޕްރޮމޯޓް ކުރަން ބޭނުންވަނީ، ނޫނިޔާ މިރަށް ތަސައްވަރު ކޮށްދޭން ބޭނުންވަނީ، އެހެން މީހުންނަށް މިރަށް އެނގެން ބޭނުންވަނީ ވެސް، މިރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ވެސް މިރަށް އެނގެން ބޭނުންވަނީ މިރަށަކީ ވަރަށް ނަލަ ރަށެއްގެ ގޮތުގައި. އެއީ ހަމައެކަނި މި ރަށުގެ ސާފުތާހިރުކަމާ ގުޅިފައި ކަމެއް ނޫނޭ. ކުޅިވަރުގެ ގޮތުން ކަމުގަ ވީނަމަވެސް، އިޖްތިމާޢީ ގޮތުން ކަމުގަ ވީނަމަވެސް، އަދި ރަށް ޕްރޮމޯޓް ކުރުމަށް ހުރިހާ މާނައެއްގަ މި ސްލޯގަންގެ ދަށުން، މިކަން ގަބޫލުކޮށްގެން މި ސްލޯގަންގެ ދަށުން ކުޅިވަރުގެ ހަރަކާތްތައް ވެސް ކުރިއަށް ގެންދަން ކައުންސިލުން ނިންމި. ނަލަ ނަލަ ހެނބަދޫ ފުޓްސަލް ޗެލެންޖް އަދި ހޭންޑްބޯލް ޗެލެންޖް 2025 ހަމަ މި މުބާރާތް އަޅުގަނޑުމެން މި ބާއްވަނީ ހަމަ ބޮޑަށް މި ކުޅިވަރުގެ ދާއިރާއިން ހަމަ ރަށް ޕްރޮމޯޓްކޮށް އަދި ރަށުގެ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ހަމަ މި ސީދާ ހެނބަދޫގެ މި ކުޅިވަރުގެ ކަންތައްތައް ހަމަ މި ފަތުރުމަށްޓަކާ ނޫނީ ކުޅިވަރުގެ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ހެނބަދުއަކީ މި ހުރިހާ ގޮތަކުން ވެސް ހަމަ ނަލަ ރަށެއްކަން އަޅުގަނޑުމެން މި އަންގައިދިނުމުގެ ގޮތުން ހާއްސަކޮށް މި މުބާރާތް މި އެންމެ ބޮޑު އެއް ބޭނުމަކީ ހަމަ. މިފަހަރުގެ މުބާރާތުގަ ފުޓްސަލްގަ ހަތަރު ޓީމް އަދި މި ހޭންޑްބޯޅައިގެ ހަތަރު ޓީމް އެބަ ވާދަކުރޭ. އެގޮތުން މުބާރާތުގެ ފެށުމަށްޓަކާ ހަމަ ކުލަގަދަ ރަސްމިއްޔާތެއް ބޭއްވިކަން ފާހަގަކުރަން. އާންމު ގޮތެއްގަ ހަމަ އަތޮޅު ފެންވަރުގެ މުބާރާތްތަކުގަ ބޮޑެތި ރަސްމިއްޔާތާ އެކީގަ ބާއްވަނީ. އެހެންނަމަވެސް މި ކުޑަ ރަށުގަ ވެސް ދާއިމީކޮށް މުބާރާތްތައް ބާއްވަމުން އައިސް މިއަހަރު ހަމަ ވަރަށް ބޮޑު ބަދަލެއް ފެށުމުގެ ރަސްމިއްޔާތުން ވެސް ފެނިގެން ދިޔަކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި މުބާރާތުގަ ފުރަތަމަ މެޗުގަ ފުޓްސަލްގަ ވާދަކުރީ ޑްރިބަލް އެކްސް އަދި ޑީޓޫ ސްޕޯޓްސް ކްލަބް. އެ މެޗް 2-1ން ކާމިޔާބު ކުރީ ޑީޓޫ ސްޕޯޓްސް ކްލަބް. 1-1ން އެއްވަރުވާން ދިޔަ މެޗެއް ކީޕަރު ހެދުނު ގޯހެއްގަ ބަދިވެގެން ޑީޓޫ ސްޕޯޓްސްއަށް ކުރި ލިބިގެން ދިޔައީ. އަދި ހޭންޑްބޯޅަ މެޗަށް ބަލާއިރުގަ ފަންމިނި އަދި ރައިޒިން ސްޓާ ޖޫނިއާ ވާދަކުރި މެޗް ތަންކޮޅެއް ފަސޭހައިން ފަންމިނި މެޗް ކާމިޔާބު ކޮށްގެން މުބާރާތް ފެށިގެން މިދިޔައީ. ދެން މި މުބާރާތް މި މަހުގެ 27 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރިއަށް ދާނެ. އެމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަރަށް ގިނަ ރަށްތައް މިހާރުވެސް އެބަހުރި ހަމަ ކައުންސިލްތަކުން އެކަށީގެންވާ ގޮތެއްގަ ކުޅިވަރުގެ ހަރަކާތްތައް ކުރިއަށް ނުގެންދާ ބޮޑެތި އާބާދީތައް ވެސް އަދި މެދު އާބާދީތައް ވެސް. އެމަ މި އާބާދީ މި ދައްކާދެނީ މި ކުރަން އުޅެފި ކަމަށް ވާނަމަ ދާއިމީކޮށް ހަމަ ކުޅިވަރުގެ ހަރަކާތްތައް ހަމަ އަހަރަކަށްވުރެ އަހަރެއް ކުރިއަށް ގެންދެވިދާނެކަން. އަދި ހާއްސަ ގޮތެއްގަ މިރަށުގެ މުޅި އާބާދީ ހަމަ މެޗް ކުޅެމުން ދިޔައިރުގަ ދަނޑުދޮށުގަ އޮތީ ތިބީކީ ނޫން، ސަޕޯޓް ހަމަ އެއްވާނެގަ ކުރަމުން ދިޔަ ހަމަ ކުޅިވަރުގެ ހަމަ ވަރުގަދަ ރަށެއްގެ ގޮތުގަ މިރަށު ކައުންސިލުގެ ރައީސް ވެސް ފާހަގަކުރީ. އާބާދީ ކުޑަޔަސް، ރަށް ކުޑަޔަސް، ކުޅިވަރުގަ ހެނބަދުއަކީ ބޮޑު ރަށެކޭ. އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ ނަލަ ނަލަ މި ހެނބަދުއަކީ ކުޅިވަރުގަ ހަމަ ބޮޑު ރަށެކޭ.